বেটা রে, ইনো একলা কিতা করস? মানে বইছস যখন, তে আমারে ডাক দিলে না কেনে, আমিও তো আইয়া তোর লগে বইলাম অনে। রে ভাই, বুঝছস নি, বাদে তোরে দুইটা ডাক দিয়া রে ভাই, মুই আইছিলাম রে ভাই। তুই রে ভাই আমারে ডাকছিলে রে ভাই, দরজার সামনে, আমি হুনছি না রে ভাই। হুনলে রে ভাই আমি আইলাম অনে। আচ্ছা রে ভাই, দে বাদ দে রে ভাই, অখন তোর কিতা খবর? ও তো রে ভাই, আছি আলহামদুলিল্লাহ ভালা। তে আর যাইগি আমি, তুই ইনো বইয়া কিতা করবি? রে ভাই, বুঝছস নি, আমি আর ইনো বইতাম না রে ভাই, আমিও যাইমুগি রে ভাই, বুঝছস নি, ভালা লাগের না আমার কুনতা। তে আর থাকি রে ভাই, তুই, আমিও যাইমুগি বাড়ি। ও আচ্ছা, তে আর যাগি, আমিও যাইগি। ওই। যাগি তুই। ওই যাগি। তুই যাগি। আমিও যাইরামগি। আমিও যাইরামগি রে। আমি যাইতাম। আমি যাইতাম। কিতা বা, অনে কই থাকো, তুমারে দেখি দেখা উকা যায় না। না বেটা, অখন কিলা দেখতে, আমি অখন একটা চাকরি লইছি, চাকরি কররাম অফিসো থাকি। ও, বুঝছি। ও দেখো, ও দেখো, ও বাড়ি গলার গুয়ার, আও। আও, ওগুর লগে গিয়া কতক্ষণ লাগি। তে এক কাম করো, ওগুরে ডাক দেও। রে বা, ডাকতাম সরলিগুর লগে, যাউকগি হে তার। ধরো রে বা, ডাক দেও ওগুরে। একটু মজা উজা করমু নে, ডাক দেও। আচ্ছা, ডাক দিরাম তে। এ মিজান, ও বায় দি আয়। কিতা বা, কিতা কইতে, তাড়াতাড়ি কই দেও, আমি বাড়িত যাইতাম, ভাত খাইছি না। কিতা বে, ইমুকা কই গেছলি? কিতা বা, তুমি জানো না রে, আমি যাইরাম। ই কিতা কও তুমি? না বা, তুমারে আমি ইতা ছিড়াইরাম না, আমি মানে তুমার লগে ঢং করছি, মানে আরে বাবা, ফুর্তি মানে? আমি ইতা ফুর্তিত না রে বাবা। আমি তুমরা বেটা আমারে লইয়া ছিড়াও কেনে বেটা, আমারে আল্লাহ দিছইন। না রে বাবা, আমি তুমার লগে ইতা ঢং করছি, এবলা তুমি তো রং মাইনে নিছো গি। তে আচ্ছা রে বাবা, তুমি কেমনে যে যাইতা যাওগি, ও তো আমার লগর ই বেটা গেছে গি থইয়া। এবলা আমি কিতা করতাম, একলা একলা যাওয়া লাগবো, তে যাওগি রে বাবা। আর ইতা কিছু ভাবি অইবে না, মনো ভাবি অইবে না, ইতা তুমার লগে ঢং করছি। ও বেটা, তুমরা ভালা থাকি তো বলতে চলো, তা করো নি বেটা। বাপরে, যাইরাম গি। আরে, তা করো নি বেটা, যাইরাম গি। বাবা রে, মাতাইছলাম নি, আরে পাপ এখান করছি। ই কিতার লাগি ইখানতা কইতা? আর ই পাপ খানতা করলাম। আর যাইগি, ভালাও লাগে না, আজানও অই গেছে। কিতা বেটা? তুমরা ই সহজ সরল এগুর লগে বেটা তুমরা লাগো কেনে? না বেটা, ইতা খাইলে এমনে কিছু ফুর্তি, ঢং ঢাং ইত্যাদি ওতা করলাম। তো তুমরা বেটা তার লগে ওতা ঢং ঢাং করতায় নি? ওতা ঠিক নি বেটা। না, কিছু তো নরম সরম পাইছি। তোর বেটা, তুমরা বেটা বড় বাদ, তার বেটার লগে তুমরা বেটা খানো লাগো। এ বেটা কত ভালা। না বেটা, ই তো সহজ সরল মানুষ, ও কিছু ঢং ঢাং করি। তা তুমরাও বেটা রং মাইন্ডে নেও। ওরে ভাই, ইটা তো গলা তো হে তার নিজে বানাইছে না রে ভাই। ও গলা, রে বা গলার মাতো। আমি কিতা গলার বিষয়ে কইলাম নি? আমি এমনে ঢং ঢাং করি, ও just। আচ্ছা রে ভাই, তে ইটা ঠিক না, বুঝছস নি? তুই ইটা করিস। কিতা বে, তুমরা কিতা মাতো? না বাবা। তুমি কেমনে দিয়া আইলা? খাইলো আমারে তুই আগে লাগি একলা। বাড়ি গেলা যে গো। আমার বন্ধু লইয়া রে বা না টাইন তারা। ও আইয়া তারে পাইয়া কইলো। আচ্ছা, বা, তুমি কও চাইন, ই বেটা একজন সহজ সরল মানুষ, আমরার খুব ভালা লাগে না নি ঢং ঢাং করতে। ও just ঢং করলাম, তারা রং মাইন্ডে নেই। ওলা ঢং করতে আসেন রে বা, কও চাইন। আচ্ছা রে বা, তে যথা এবলা হইউ আর মানা লাগে। তে আমি বুঝছি না রে বা, তে যাইগি আমি। তাহলে পাইলে রে বা, তুমি তাইন যো ভালা করি মাতাইও, সুন্দর করি মাতাইও রে বা, যাও। আচ্ছা, তে বেজার উজার অইও না। আচ্ছা, যাও। কিতা বা, কিতা করো ইনো? আরে বাবা, বই থাকছি রে বাবা। তুই কিতা করলে, ভালা নি? হ্যাঁ, ভালা আছি। হ্যাঁ। চলছে। বুঝরে তো। ভালা, কিতা করো? কিতা বা, ইনো বইয়া দুইজনে কিতা করো? আরে বাবা, তো বইয়া কম করি রে বাবা। আমার বড় দুখ রে বাবা, বুঝছো নি? আমার দুখ কেউ বুঝে না রে বাবা। না বাবা, পাইয়া এগুরে কইছি, তুমারে যে ছিড়াইছি না নি? ও এরে কইছি আমি পাইয়া, ইতা করতো না, আর করতো না কইছি। আমি রে বাবা, ইতা কইতাম রে ভাই, বুঝছস না? আমার গলা তো দেখলে রে ভাই, বুঝছস না? আল্লাহ দিছেন নাকি? ওরে ভাই, আমি তারারে কইছি, তোরে লইয়া আইছি, হইতো না। ও বেটাও আছলা লগে, তার যে লগে একজন আছলা, এমনিও কইছি। বেটাও আইছলা বাবা। এখন রে ভাই, তারা আমারে বুঝছস না, আমি রাস্তাত গেলে রে ভাই, তারা আমার লগে রে ভাই, ছিড়া রে ভাই, আমার দেওয়াজ লাগে রে ভাই। আল্লাহ আমারে সহজ সরল বানাইছইন রে ভাই, বুঝছস না? আমি কিতা, আমার মাত কিতা বে, আমি ওলা আনছি রে ভাই, আনতে ওলা আছি, বুঝলি নি? আমার দেখলেও তারা ছিড়া খালি। ওরে বস না, বুঝছি। তে আর বাদ দেও, আমি যাইগি। আর যাওগি তুমিও। আর বইয়া লাভ নাই। আমার বাদ তোর, আমি তোকে রাতে আসলাম না। তুই যাই রে। ওই, আমি দিলাম। যাও কি? তুমি আমার লগে আচ্ছা। আচ্ছা রে ভাই, যাই গিয়া আমি। আচ্ছা রে ভাই, যাও কি? তুমি, আমি আর কত সময় বাড়া যাইব। আমাদের এই সমাজে মিজানের মতো অনেক লোক আছে যারা সুন্দরভাবে কথা বলতে পারে না। আমাদের উচিত তাদের সাথে ভালো ব্যবহার করা, কিন্তু আমরা তা না করে আমরা করতেছি যে তাদেরকে নিয়ে হাসি ঠাট্টা করতেছি এবং তাদের এইসব বিষয় নিয়ে আমরা মজা করতেছি। আমাদের এইসব করা উচিত নয়। আসুন, আমরা এইসব বিষয় থেকে বেরিয়ে আসি এবং তাদের সাথে আমরা ভালো ব্যবহার করি।